KAU မှအထွေထွေအတွေးရေးမှုချုပ်ဘဒိုစောတာတို့မှုနှင့် KAU ပြောခွင့်ရဘဒိုစောတော်နီတို့တယောက်ခဲ့သောအဆိုပါဆွေးနွေးပွဲတွင်ချင်းမျိုးသားတက်ကရင်နီမျိုးသားများတို့တက်ရေးပါတီအမျိုးသားညီညွတ်ရေးအတိုင်ပင်ခံကောင်စီတို့လည်းပါဝင်ခဲ့ကြသည်။ KAU တို့ပါဝင်သောနိုင်ငံတကာအကူအညီနှင့်ပတ်သက်၍အမေရိကန်နိုင်ငံသားရဲ့တိုင်ပင်ခံဒဲရစ်ချောလန်နှင့်တွဲဆုံဆွေးနွေးခဲ့ကြဘူးသလိုဧပြီလပိုင်းကလည်းလူသားချင်းစာနာမှုအကူအညီပေးရေးနှင့်မြန်မာအကြပ်တဲများအတွက်ဂျပန်နိုင်ငံမှတာဝန်ရှိသူများနှင့်တွဲဆုံပြောဆိုခဲ့ကြသေးသည်။ကရင်အမျိုးသားအစည်းအရုံး KAU မြို့သားညီညွတ်ရေးအစိုးရနှင့်အခြားတိုင်းရင်းသားမဟာမိတ်များပါဝင်သောအဖွဲ့မှ ပြီးခဲ့သည့်ဩဂုတ်လ15ရက်နေ့ကအမေရိကန်နိုင်ငံသားရေးဝန်ကြီးဌာနအတိုင်ပင်ခံပုဂ္ဂိုလ် Mr. Don Sullivan နှင့်အွန်လိုင်းအစည်းအဝေးပြုလုပ်၍မြမအရေးဆွေးနွေးခဲ့ကြကြောင်း KAU ဘဟုကယနေ့ထုတ်ပြန်သည့်ဆွေးနွေးပွဲတွင် Federal Democracy တည်ဆောက်ရာ၌စီးလုံးညီညွတ်ရန်ပြည်သူဝန်ဆောင်မှုနှင့်လူသားချင်းစာနာမှုအကူအညီညှင့်တင်ရန်စသည့်ဒီမိုကရေစီတက်ကြွလှုပ်ရှားသူများကိုတိုက်ရိုက်ကူညီခြင်းဖြင့်အရက်သားအုပ်ချုပ်ရေးသို့ခြေလှမ်းဖြစ်စေမည်ပံ့ပိုးမှုများအမေရိကန်နိုင်ငံမှ ဆက်လက်လှုပ်ဆောင်သွားမည်အကြောင်းမစ္စတာရန်ဆူလီဗန်ကအလေးပေးပြောကြားခဲ့သည်ဟုဆိုသည်ထို့အပြင်အမေရိကန်နိုင်ငံအနေဖြင့်အကြမ်းဖက်ဗမာစစ်ကောင်စီအပေါ်ဖိအားပေးမှုများဆက်လက်လှုပ်ဆောင်ရန်မြန်မာပြည်သူများအပေါ်ကျူးလွန်ထားသည့်လူခွင့်ရေးချိုးဖောက်မှုများအတွက်တာဝန်ယူတာဝန်ခံမှုရှိစေရန်အရေးကြီးလှုပ်ဆောင်ရမည်ဟုအလေးပေးပြောဆိုခဲ့ကြောင်းလည်းအဆိုပါထုတ်ပြန်ချက်တွင်ဖော်ပြပါရှိသည်။
may pwe chin Federal Democracy dwe si men mya ne American nai ngay yi muwara a chao mya go le sui nui ke cha di ku le ke en yu bho yi to bian che a ya di ya di. Thai nai ngay yin nong thao ma a chin cha khan ya bhi nao Thai ya si ri bian po lai de nima nai ngay da kuna se jo gu a chan pa pa ma si gong si ya si ri ga a tin che si mu tan khan lai de lu mi ta su wen nui ga pyo cha ke ba re. Nai ngay da wong shong bwe li li chong dwe ni bhi ne mi miya soa lan lu lai ya bhi nao a chan pa pa ma si gong si ga si mu ma tan ma ni ya u bari gu a ta tuin ke ra phit ba re. Thai nai ngay ga bian po lai de eri nima nai ngay da ri ha Thai ma lu wen mu ji jay yi อุบลีเนี่ยพันธุ์สีจริงจ้ะคันเงียราพิบาร์เลยท้ายยาชีริกะยันน้องทองมาจริงจ้ะคันบีเนี่ยมาในงานด้าเดียงาเสจโจกูก็ต้องดูผู้สังเกตบาร์เลยนับปีโอโกละคนนี้มาน่าแทบยันมาเดียนี่เสจโจกูเปลี่ยนผู้เขยรู้สูบาร์เลยเอริลูผู้สังไลตูรีเดก้าปัตมาอัตมาลูนี่เสตงูดูดีอัตมาลีเสชิอูกูจันเพ็ปมาเสกังสีก้าพันธุ์สีเกจังก็ต้องดีตาคันริกะเปียวจ้าเกบาร์เลย ท้ายงานนี้เปลี่ยนผู้ไล่ตัวอาลงหาอัตนาเสจอยู่มิวดารีพิบีลุงเอริการ์โรลังเวปีไหนน่าจ้องเปลี่ยนลูกตัวจ่าเรลูที่ตาแข็งจะอู้ก้าเปียววาร์เร่ท้าเบเม่เมื่อเจ้ามาแต่ไหนเนี่ยที่ตาแข็งชูการ์โรซึ่งมูทันบุแต่ตาเตะพี่คอยอยู่แค่ไรยาวาร์เร่เมื่อปีไหนดูเรโกโรจันเพ็ปมาสิตะกะเช่นเปลี่ยนลูกจ้องที่ตาแข็งเรียกเปียววาร์เร่ ซึ่งมูทันลูดูเรนี่เนี่ยมวยเจ็ดงาดิงาสาบีเอริแทบปูเบจ้าเรลูแต่ที่มีดีกับเปียววาร์เร่ท้ายมาเตียวเวนเท่าท่าไม่ชิลูพันซีเขียร์เรลุงเอเตียวกูโรก็ต้องกูเปลี่ยนผู้เขียร์ที่น่าจันเพ็ปมาสิตะกะพันซีเกเรลุพันเขียร์ดูเย่ยาวขมากับเปียววาร์เร่เอริลุงเอริกะท้ายเวเปเช่าทองเบลุเปลี่ยนลูลาเกเรลุสูบาร์เร่แต่ตาเตะพี่สุซองเขียร์ดูเรกูก็ต้องจันเพ็ปมาสิกังสีเชี่ยไซเชี่ยเมียนเตย ขมยานเนียชาวเซนิสขอดวารีลูตียาวาร์เร่สุสานขยานดูเรโกเจอรีนวารีลูกาบอเตมิสขอดวาราลูเอริมิวตมิกาเปียววาร์เร่ท่านนี้นายจ่ายทวีมิวเนชีโดดีตาเร่จันเพ็ปมาสิกังสีเตสิจังทูเวียวลาราจ่าเนื้อสิ่งเยสต์ได้เว็บพิบวานีเรลูตอนนี้เอียสุสิจังพิเตทวีสุปังสิจังแทงานีตียาวาร์เร่จันเพ็ปมาสิกังสีเตฮาโอโกลากาซาบี เทวีชีโดดีตาเรียนอาเดียนิบาเนสิจังทูเวียวลาเรด้วยตอนนี้เอียสุปูบังเตตุเน่ไต้เปรีพิบวานีระเอริไต้เปรีฮะออกงเสชาวเยนีเน่เสคนเยนีรูมาเลเทวีชีโดดีตาเนเพ่ไต้เปรีเปลี่ยนแทงเกบาร์เร่เนียดาไต้เปรีจวนจันเพ็ปมาสิกังสีเตเพ่เวนเลวเตซงบีตงทิกาเดียยาชีเกเรลู เทวสุปังสิจังเปลี่ยนใจตาวิ่งแข่งกับเปียววาร์เร่จันเพ็ปมาสิกังสีเสจังหาเทวสีโดดีตากะมีตาบิวหากงแทนยิ่งขาปูบูเน่แต่เอ็นอาพีเดนบูลาราพีเดลูตียาวาร์เร่จันเพ็ปมาสิกังสี
ဒီတာရင်းတူဒေသနာအဖွဲ့အစည်းအဝေးခန်းစာအရဒေသရင်းသူဒေသနာအဖွဲ့အစည်းအဝေးခန်းစာအရဒေသရင်းတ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 ူဒေသနာအဖွဲ့အစည်းအဝေးခန်းစာအရ တနင်္သာရီတိုင်းမှာပြီးခဲ့တဲ့ဇူလိုင်လတလအတွင်းနှစ်ဖက်တိုက်ပွဲတွေအပြင်အကျန်းဖက်ဗမာစစ်ကောင်စီတပ်ရဲ့လက်နက်ကြီးနဲ့၄ချောင်းတိုက်ခိုက်မှုကြောင့်ဒေသခံပြည်သူ၆တောင်းကျော်စစ်ရှောင်နေရပါတယ်။အကျန်းဖက်ဗမာစစ်အာဏာရှင်တိုက်ဖြတ်ရေးမှာတိုက်ပွဲဝင်နေကြတဲ့ဘဝရူတိုင်းရင်းသားတော်လန်ရေးအဖွဲ့အစည်းတွေပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့တွေမျိုးဦးတော်လန်ရေးအင်အားစုတွေအားလ
Federal Democracy Taipuere Dua Akamun Zong Chen Pite Lu Mo Muda Lumiao Yi Demeron Zubare Ajan Pabama Sikong Sigo Amie Piet Che Mungu Adua Mung Lanna Gai Dong Pue Ne Adu Sikong Sigo Dai Kai Nire Achamu Ne Do Lan Yi Lanna Gai Pue Siri Piruin Pi Ba Yau Mung Lungere Ne Mung Gidu Bida Along Danyi Lanyi Taipue Wenja Bu Le Dai Dong Ta Baare มูมิวดารีเอกูไว้ยาแทนบังเกอมูจะมามูโนพันดีกุยยาชีเอตัวจะทำตรงยาเซคูวากองลาบีเนมาในแมนดาในมังเตเนมูมิวชิลุงเอเนเซคุนาอูกาอูซองซาเตนลาเกเรเนโกมูโดลันยีเนอพี่ตั้มเคราเซอาณาเชงโกไต้เป้เวนีเดมูบีเนดุนชีโดลันยีลันนักการไต้เป้รีอาลงซูจีไต้เป้เวนโบลูเอจัง ออกเสกุยเนมาจะยอดเด็กคนนั้นเสกคนนั้นจะมีมูโนลันยีเนมามูลันนักการต้องพูดกับไต้ตรงไล่ไปมูมิวดาลุมยาวีเต็มร้องมูบีโรลันยีเต็มเนมูบีกาเกวีเต็มซาเรมูลันนักการต้องพูดกับไต้ตรงไล่ด่ามูบีเนมาชีเรมูลันนักการหนุ่ยเนมหาไม่ดูปูบังบีเสียลูกชามาดาโตลันยีอามีเมลูมูบีกาเกวีเต็มโอกาสเท่าตาตีริมุนเชนกับเบียวบาร์เร มูมิวดาลุมยาวีเต็มร้องมูบีโรลันยีเตย์จันโอรูมูบีกาเกย์เต็ย์เสียบูบังสังเวียนมูรีลูลาเกเรตชาเจนชินีดีเรมูลันนักการจะบังสู้อันนี้เนปูบังบีโรตชาเจนชินีเรมหาเมกปิดูกาเกย์เต็ปูบังบีโรเสียลูกชามูรีลูลามาดามิมิโรมูดาลุมยาวีโตลันยีเย่ทิมูเกรซีเน่เฟเดรนังเงทูจังบูโตลันยีกาอามีมาบะ มหาลุงยูจีวารันเน่เสอาณาเชนเสน่ห์ป่าเวอาณาเชนเสน่ห์มิวมิวโกได้เพียงไหนมาดามูนุยและลูกสงชงเคียร์เร่คุยยี่รุ่ยโกเปลี่ยนเลยยาชีไหนมาเพียบีและชีเจนเพ่ปมาเสกังสีกังสองไม่เอาไหนเอาณาเชนเสด็จหามูดมิวดาลงเย่ปงยันดูพิเตลุเล่สู้ไปเร่ พี่เลี้ยงได้ป่วยในปัตตาบีเสกังสีเอพีโตลันยีเอียนสุบูวังตะเพื่อเบกะและชีเอเชนที่จะทรงเดียดเรียนทุกเย็นนามาด้วยยาดีบาบู ดีเน่แม่เลี้ยนายเชิงแค่มาบิลลี่มาสอดร้านนี้จะสวยทาร์เรสกังสีเต็กูโตลันยีเอียนสุบูบังจะพูดริกาตัวยาวได้ใครเขวาร์เรบิลลี่มิวเน่ต่างกันเลยเจียวมาสอดร้านนี้เพื่อว่าเกเรนับแพทย์ได้ป่วยด้วยนั่นแหละจีจังเอเยต้าเนื้อตีส่งบีงาอูที่ใกล้เดียร์ยาชิเกเรลูที่ตาแข็งด้วยแทงกาตียาบาร์เรโตลันยีเอียนสุบูบังจะพูดดาวน์ชิดูเต็กูกาได้ป่วยด้วยเอเยต้าตีส่งมูฮาสกังสีเบกาแล้วเนจี พี่แค่มูจังพี่เตลูเปียวว่าเร่เอรีไต้เป๋จังยังคงมองลำยังกาแลนบอกมาขี้ตัวกาอย่าเนี่ยฉีไปมีเก็บีมันน่ากูนายเล่ามาดาปงมาตายเปลี่ยนเลยตัวลานี่จะวิลูขี้ตัวปิดดูเรียเปียวเปียเจียตียาบาร์เร่เอรีไต้แค่มูจังนับแพทย์ไต้เป๋เชิงตนาอีโจจ้าพี่ปวากเก็บีไต้เป๋ด้วยนั่นน่ะจีจ้าเอาเป่าเก็บมูจัง ในเอมาเอนี่เร่ดังกล่าวเจียวันนี้แต่เสียชื่อเนี่ยอยู่มิวตมีเตอูเน่แต่ลีเซจอยู่มิวตมีเตอูรูเนียมาเวตีสงเขวาร์เร่ถ้าเป็นแต่ตรงเสกันนี่ลีเซงาจ้าชีมิวตาเตอูเน่มิวตมีเลอูที่ใกล้เดียร์ยาชีเก็บีเอริเทก้ามิวตมีเตอูฮาวันไปอูเป็นทัวร์เดียร์ยาชีทาราจังปะทงเขยันปิดดูเสียวมาแต่ยากูตานี่เรลูตียาบาร์เร่ มุ่งยิ่งเนี่ยใจทุ่มยุ่งมาเยสักแค่ก็เหตุแต่ตาเต้าเนี่ยที่ตาแข็งเลี้ยวกูอาจารย์พ่อพมาสิกังสีเจ้าพันสีตัวเรลูอาจารย์พ่อสิกังสีเนี่ยนิสัยตัวเรื่องก็ตียาบาร์เรอาจารย์พ่อพมาสิกังสีเจ้าฮะโอ้โหทุกที่อาเป็ดด้วยใจทุ่มยุ่งมาเยสักแค่ก็เหตุแต่ตาปิดดูแลโซเน่ต้องดูซูเยกว่านี้
กูจะเช่าบ้านเว้ยที่ตาแข่งเลี้ยวพันสีตัวเกล้าใจถูกมิวมาคู่ยาไปด้วยอาจารย์พับมาเสกกองสีเด็กก็สมุดแห่งนี้เสียงบาดูเรื่องกูพันสีนี่เลยด้วยที่ตาแข่งปีดูเรื่องจ้าส่วนผู้บังมือเรียนเจนนี่บาร์เลยปีเกเรยันนี่ก็เลยใจถูกมิวต้องมาเยี่ยงกันเลี้ยวปีส่งทุนลูกมานอนในอู่กูใจถูกปีดูกากวยจะพูดทับบุษเสวยเจนนี่อาจารย์พับมาเสกกองสีเด็กพันสีท้าบาร์เลยอาจารย์พับมาเสกกองสีเด็กท่านแม่พันสีเกเรยันจะตาปีดูราสูฮาปีเกเรไม่ลาล
ခံရပြီးနောက်နှစ်လကြာမှပြန်လွတ်လာသူဖြစ်ပါတယ်။ဒါပေမဲ့ရဲတပ်သားပြည်သူရာဇိုးကိုပမာစစ်ကောင်စီတပ်ကဘာကြောင့်ထပ်မံဖမ်းဆီးတာလဲဆိုတာမသိရပေမဲ့စစ်ကြောရေးမှစစ်ဆေးတာတွေလုံဆောင်နေတယ်လို့အကြမ်းဖက်ပမာစစ်ကောင်စီနဲ့ညီဆက်သူတွေထံကသိရပါတယ်။ဖမ်းဆီးခံထားတဲ့ကိုစော်ထက်ချိုအပါအဝင်ဒေသခံ၄ဦးကိုတော့ကြိုက်ထုတ်ပြည်သူကာကွယ်ရေးတပ်ဖွဲ့တွေထံငွေကြေးထောက်ပံ့တာအစားအသောက်နဲ့ရိတ်ခါတွေပို့ဆောင်ပေးခဲ့တယ်ဆိုတဲ့စွဆွဲချက်နဲ့ဖမ်းဆီးသွားပါတယ်။ဖမ်းဆီးခံကြိုက်ထုတ်မြို့ခံဒေသခံ၄ဦးကိုတော့ကြိုက်ထုတ်အခြေဆိုင်တပ်မ44ဌာနချုပ်မှစစ်ဆေးမေးမြန်းနေပြီးမိသားစုနဲ့လည်းအဆက်အသွယ်မရသေးဘူးလို့ဆိုပါတယ်။